టాన్సిల్స్ని తీసేసి ఈ చిన్న నాలిక బాగా అడ్డుపడుతుంది అనుకోండి, కొలాప్స్ ఉందనుకోండి ఆ లెవెల్లో, మనము దాన్ని స్టిఫెన్ చేయడానికి కొన్ని ప్రొసీజర్స్ ఉన్నాయి. పాతకాలంలో అయితే ఈ చిన్న నాలికని కంప్లీట్గా తీసేసేవాళ్ళు. యువులోపెలటోఫెరింగోప్లాస్టీ అని ఒక సర్జరీ ఉండేది. దాంట్లో ఏంటంటే ఈ చిన్న నాలిక దాని పక్కన ఉన్న సాఫ్ట్ టిష్యూస్ని తీసేసేవాళ్ళు. దాంట్లో సక్సెస్ తక్కువ ఉండేది, 40-50%. కానీ ఇప్పుడు సైన్స్ ఎవాల్వ్ అయ్యే కొద్దీ మనకు చాలా ఆప్షన్స్ వచ్చాయి. ప్యాలెటల్ ఇంప్లాంట్స్ అని, ప్యాలెట్ లోపలికి కెమికల్స్ ఇంజెక్ట్ చేసి దాన్ని స్టిఫెన్ చేయడం అని, ఇలాంటి కొన్ని వచ్చాయి. ఇంకా ఎక్స్పాన్షన్ స్ఫింక్టర్ ఫెరింగోప్లాస్టీ అని, ఇప్పుడు లేటెస్ట్గా బార్బడ్ ఫెరింగోప్లాస్టీ అని ఒక సర్జరీ వచ్చింది. దాంట్లో ఏంటంటే ఇప్పుడు మీకు ఒక బట్ట గాల్లో వదిలేసామనుకోండి, అది రెపరెపలాడి సౌండ్ వస్తుంది. అలానే మన సాఫ్ట్ ప్యాలెట్ వైబ్రేట్ అయ్యి సౌండ్ వస్తుంది, గురక అనేది వస్తుంది. అదే బ్లాక్ చేస్తుంది ఈ యాప్నియా అనేదాన్ని. సో అది పోయి వెనకల బ్లాక్ చేయకుండా, ఈ గాలి పాస్ అయినప్పుడు రెపరెపలాడకుండా దాన్ని స్టిఫెన్ చేయడానికి బార్బడ్ ఫెరింగోప్లాస్టీ అని కొత్త సర్జరీ వచ్చింది. దీంట్లో కొన్ని స్పెషల్ సూచర్స్ వాడి మనం దాన్ని స్టిఫెన్ చేసి వైబ్రేట్ అవ్వకుండా చేస్తామండి. సో ఇలా మల్టిపుల్ సర్జరీస్ ఉన్నాయి, మెడికల్ ఆప్షన్స్ కూడా ఉన్నాయి. ఇప్పుడు పేషెంట్కి మార్బిడ్ ఒబెసిటీ ఉందనుకోండి, అంటే 120 కిలోలు 150 కిలోలు అలా ఉంటే వీ కెన్ సెండ్ దెమ్ ఫర్ బేరియాట్రిక్ సర్జరీ ఆల్సో. అది వేరే స్పెషాలిటీకి పంపిస్తాము. వాళ్ళు బేరియాట్రిక్ సర్జరీ చేసి వాళ్ళ స్టమక్ చిన్నది చేయటం కానీ, లేదంటే ఫుడ్ డైవర్షన్ సర్జరీస్ కానీ అలా చేసి వాళ్ళు వెయిట్ తగ్గటానికి హెల్ప్ చేస్తారు. ఒక్కసారి BMI 32 కన్నా తక్కువ ఉంది, స్టిల్ ఈ ప్రాబ్లం పర్సిస్ట్ అవుతుంది అంటే మాత్రం మనం సర్జికల్ ఆప్షన్స్ ఆలోచించవచ్చు. సార్, అదేవిధంగా స్లీప్ యాప్నియా కోసం అందుబాటులో ఉన్న చికిత్స ఎంపికలు ఏమైనా ఉంటాయా సార్? అదే మేడం, నేను ఇందాక చెప్పినట్లు సిప్యాప్ అనేది అంటే ఈ ప్యాప్ థెరపీ అనేది 1980s ఆస్ట్రేలియాలో ఒక సైంటిస్ట్ కనుక్కున్నాడండి. ఇది వ్యాక్యూమ్ క్లీనర్కి ఆపోజిట్ అనుకోండి. వ్యాక్యూమ్ క్లీనర్ సక్ చేస్తుంది, ఇది పంప్ చేస్తుంది. ఇందులో ఏంటంటే పేషెంట్ మాస్క్ ధరించి నిద్రపోవాల్సిన పరిస్థితి ఉంటుంది. ఎప్పుడైతే పేషెంట్ గాలి తీసుకోవట్లేదో ఈ యాప్నిక్ ఎపిసోడ్ అంటే 10 సెకండ్లు గాలి తీసుకోకుండా ఆపేస్తాడు. యాప్నిక్ ఎపిసోడ్ అంటే దాని డెఫినేషన్ అదనం. 10 సెకండ్లు పేషెంట్ గాలి తీసుకోడు నిద్రలో. సో ఈ యాప్నిక్ ఎపిసోడ్ ఎప్పుడైతే జరుగుతుందో ఇమీడియట్గా మిషన్ దాన్ని రికగ్నైజ్ చేసి అది వెంటనే గాలిని పంప్ చేస్తుంది. పంప్ చేసినప్పుడు ఎయిర్వే ఓపెన్ అవుతుంది. సో ఈ సిప్యాప్ అనేది ఆ విధంగా పనిచేస్తుంది. దీంట్లో ఇప్పుడు లేటెస్ట్గా ఈ సిప్యాప్ అంటే ఏంటంటే అది కంటిన్యూస్గా పంప్ చేస్తుంటుంది. సో పేషెంట్ కొంచెం ఇరిటబుల్గా ఉంటుంది. ఇప్పుడు లేటెస్ట్గా ఏప్యాప్ అని ఆటో ప్యాప్ మెషిన్స్ వచ్చాయి. ఇవేంటంటే ఓన్లీ ఎప్పుడు పేషెంట్ అయితే గాలి తీసుకోవట్లేదో అప్పుడు మాత్రమే అది పంప్ చేస్తుంది గాలిని. సో ఇలా లేటెస్ట్ టెక్నాలజీస్ వచ్చాయి, బోత్ మెడికల్ ఉన్నాయి, సర్జికల్ ఉన్నాయి. సార్, అదేవిధంగా ఇప్పుడు మీరు చెప్పారు కదా సిప్యాప్ అని చెప్పేసి, అసలు సిప్యాప్ అంటే ఏంటి సార్? కంటిన్యూస్ పాజిటివ్ ఎయిర్వే ప్రెషర్ అండి. సిప్యాప్ అంటే కంటిన్యూస్ పాజిటివ్ ఎయిర్వే ప్రెషర్. నేను చెప్పినట్లు ఇది 1982-83 ఆ టైంలో సులివాన్ అనే